나무 옆에 또 나무가 있는 숲을 숲울림. 나무 옆에 또 나무가 있는 숲을 숲울림. 나무 옆에 또 나무가 있는 숲을 숲울림. 나무에서 나무목이죠. 75번째 나무목 익힐 때 십자병원의 팔자 모양의 나무, 그래서 열십과 여덟팔을 합친 글자가 나무목이었다 했던 거 익혔댔습니다. 그 부분을 또 참조해 주시고요. 나무 옆에 나무목입니다. 또 나무가 있어 또 나무목입니다. 두 개를 합친 글자가 수풀이 됐어요. 그래서 수풀림자다. 나무 옆에 또 나무가 있는 수풀 수풀림. 나무 옆에 나무 옆에 있으므로 나무목. 또 나무가 있어 나무목. 두 개를 합친 글자가 뭐다? 수풀림자다 하는 겁니다.